이 곡에서 드럼은 5마디부터 나오고요 5마디 보시면 베이스로 한 박자씩 쿵쿵쿵쿵 가주시면서 하이햇 갈 건데요 오른손 오른손 왼손 오 오 왼 오 오 왼 오 오 왼 하고 마지막 박자만 오 오 쳐주시고 다음 마디부터는 계속 오 오 왼 오 오 왼 가주시면 됩니다 12마디에서는요 계속 오 오 왼 오 왼 오 왼 쳐주시다가 5마디랑 똑같이 오 오 갈 건데요 마지막 비트는 하이햇을 오픈 하이햇으로 쳐줄 거예요 그래서 왼발을 떼주시면 됩니다 그 다음에 13마디부터는 베이스는 계속 동일하게 한 박자씩 하고 하이햇을 8비트로 칫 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 가줄 거예요 자 그 다음에 후렴 보도록 하겠습니다 후렴 보시면 4비트랑 8비트를 섞어서 연주할 거예요 그래서 8비트 먼저 쳤다가 4비트 치고 8비트 쳤다가 4비트 쳐주시면 됩니다 그래서 칫 칫 따 칫 칫 칫 따 그 다음에 칫 칫 따 칫 칫 칫 이 리듬이 계속 반복됩니다 시작됩니다 다음 영상에서 만나요. 다음 영상에서 만나요.